দেখো চাইন, দেখো চাইন, দেখো চাইন, দেখো চাইন, দেখো চাইন, দেখো চাইন, বা সোনা রায়বারর ঘরর রায়বার। টাইমও ঠিক নাই, কথা ঠিক নাই, দেখো চাইন, কোন সময় যাইতাম বা সোনা, এখন পর্যন্ত আওয়ার কুনু নামগন্ধ আছে নি? ইয়া মালিক, বেইল বাজিয়ার 1টা, কোন সময় আমারে কইন্যার বাড়ি লইয়া যাইতো? হ্যাঁ? না, মরি গেছে, মরি গেছে। কাইল কইয়া থইছি সকাল 10টা বাজিয়া হারলেও তুই আমার বাড়িত থাকিস, আমার বাড়িত থাকিস। না, তার কুনু খোঁজ খবর নাই। ইয়া মালিক। হ্যাঁ? ও না কিতাবে। না, তার কুনু খোঁজ খবর নাই। 8টা বাজি গেছে, 8টা বাজি গেছে। কোন বা দেশে যাই, কোন বা দেশে গেলে আমার প্রাণ বন্ধুরে পাই, কোন বা দেশে গেলে আমার প্রাণ বন্ধুরে পাই, কোন বা দেশে যাই, কোন বা দেশে যাই। এ বেটা, নেই, হেই, হেই, গান বন্ধ করো। কেনে? ই তো দেখা যায় কুফা এগুর বিয়াত আইছি আমি। কেনে কুফা কেনে? কুফা কই না। তুমি আইছো তো খালি কোনে কোনে মাতরায়। কুফা কিগু? এ বেটা, কুফা না নি বে, 11টা দামান লইয়া যাইতাম। 1টার সময় গিয়া কিতা করতাম? কেরে, আমার কথা হুনো চাই। বিয়া শাদি দিলে না নি 1টা তো দেরি অয় না নি, দেরি অয়। কিন্তু কুনু সমস্যা নাই। বেটা কিবা রাস্তাত কিবা আমার লাখান মানে মুতে দিলি তো, মুতাত লাগি গেছে। এর লাগি আইতে একটু দেরি অয়। আর চিন্তা নাই। খালি কোনে কোনে মাতছো না। এ বেটা, এই, তুই অতটা মাতিস না, না করলাম। ওই দেখ চাইন, বেইল 1টা বাজে, নামাজ পড়তাম কোন সময়, কইন্যা বাড়ি যাইতাম কোন সময়, আমি কাজী সাব বেটা, সম্মান দিয়া মাতিস, বুঝছস নি? ও, বুঝলাম না, ইখান তো কথা ঠিক। কইন্যা বাড়ি যাইতাম কোন সময়, আর দাওয়াত খাইতাম কোন সময়? বাবার ঘরর বাবাই থাকি জাতর বিয়া ঠিক করলে, কুনানো বিয়া, কার লগে বিয়া, কইন্যা সুন্দর না কালা, বান্দর না উন্দুর, ইতা কুন্তাউ তো জানি না। ওই, ওই, ঠিকউ কইছো, ভাতিজা। তুমার কথা ঠিক আছে। বন্ধু, আমার কিতা বিয়া লাগে, আগা মাথা পাইতাম না। হায় রে, বিয়া করাইবো রে। আইজ আমারে বিয়া করাইবো, বেইল বাজের 1টা, এখন পর্যন্ত রায়বারর কুনু খুঁজ নাই। হায় রে বিয়া রে, হায় রে বিয়া রে, বিয়া লাগে ওর দিকে শোন। কুনানো কাফনের দোকানো নি কাফন দিলে ওর টুপ করে জানো তো যাইবো কি? আর কাফন দোকান থাকি আইনা ফেসাই আনি কবর নিয়া দিলে। গুলাম বাচ্চা, আমি বিয়া করা তোর কিতা জ্বলের নি? তোর লগে হাউকাইতে হাউকাইতে আমার চুল দাড়ি পাকছে, নাইলে মন্তাজ আলী তাগড়া জুয়ান যুবক মে। বাঙালির টাইমের ঠিক নাই। এই না, বাঙালির খালি টাইমের ঠিক নাই। বেটা আইছে দেখে খালি কোনায় কোনায় মাতির মাতির। আর হাতা উঠতো। ইয়া বাবু, যেমন বিয়ারে আমার বাবে এঙ্গা করতে, এঙ্গার সাথ ছুটি যাও বাবা। ইয়া বাবা, পানি ফুটা আমি খাইতাম না। কই পেটো ভুক লাগছে, তারপরে পানি খাইতাম না, পেটো ভুক লাগছে, খাইতাম না গিয়া। না দিয়া আরে পেট খালি করতাম। তারপরে এঙ্গা যাইতাম না। ও চাচা, কইন্যার বাড়ি কুন ক্ষতি করবা? নায় রায়বারর অপেক্ষা না করি আমরা যাইগি রে বা। ও বেটা, আমরা কই যাইতাম গি? আউরে যাইতাম গি নি? আমি কইন্যার বাড়ি চিনি না, হে মোবাইলো কইন্যা দেখাইছে, হকলতা হে জানে। ও তার লাগি তো তার বাইরে আইছে, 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 আইছে। ওই, ওই, হনুমন্ত চাচা। ইয়া, চাচা, ইয়া, মানে রেডি নি বা? আল্লাহ, যাই হোক, চাচা, নাই, শুনে, আমি তো বড় বিপদর মাঝে পড়ছিলাম, নেটওয়ার্কে সমস্যা করে বা। ইয়া, ইয়া, বুঝাছো, ম্যাপে ভুল করছে। ম্যাপে ভুল করছে, তুই 6 ঘন্টা লেট করিয়া ইয়া কইছে নি, চাচা, দেরি অই গেছে। তুমরার বেটা টাইম টেবুল ঠিক নাই। চাচা, তুমি হয়তো জানো না রে বাবা, বুঝছো নি? মনাই মিয়ার ম্যাপ ছাড়া আটইন না, বুঝছো নি? ম্যাপো দেখাইলো মন্তাজ আলীর বাড়িত আইতে লাগবো সময় 15 মিনিট। আমি প্রায় চাইর গাঁও আটিয়া তুমার বাড়িত আইছি, বুঝছো নি? ও হুনো চাচা, ও হুনো, ও হুনো, তুমারে হুনাই। ও হুনো। মনাই মন্তাজ মিয়ার বাড়িতে এসে গেছো তুমি এখন। হুনছো নি, হুনছো নি, হুনছো নি? মনাই মন্তাজ মিয়ার বাড়িতে তুমি এখন এসে গেছো। আমি কিন্তু জানি, ম্যাপ ছাড়া আটি না। আমি যে জায়গায় আমার মোবাইলে কথা। এই ম্যাপে যদি তোরে আটাইয়া লইয়া আয় বেটা, তে তো দিন কাজ করি লিবে। না, চাচা। এখন অইলো গিয়া নি, বুঝছো নি, এমন এক পদ্ধতি বার অইছে, তুমি যে বাজে যার লোকেশন মারি যাইতা, তুমার মোবাইলে কইয়া দিবো কুন বাজে যাইতায়। এই বেটা, এই, তুই কিতা তাইনর বাড়ি চিনস না? ম্যাপো হামাইয়া লাগে নি বেটা, বুড়বকের বুড়বক। ইয়া মালিক, ও বা কাজী সাব, তুমার মাতে তো আনি বুঝছো নি, বিলকুল আরাম পাইলাম নায়। কাজী সাব, এখান কথা, তুমি তো অইছে নি মানষর বিয়াত যাইতায়, ভাত চাইরটা খাইতায় পেট ভরি, আর তিন কবুল কইয়াও বিয়া করে আইতায়, বুঝছো? আমি তো ইলান নায়, আমি রায়বার মানুষ, আমার কত জাগাত দরকার আছে, আমি কিন্তু ম্যাপে চলি। ম্যাপ ছাড়া কিন্তু আমি আটি। ইয়াল্লা, রায়বার অকলে বেশি মাতাইছর বা, তুই তোর ম্যাপেও চল। অখন আয় বারো অই যাই 10টা থাকি, অতা আসকন বাসকন ফিন্দিয়া বার চাইলাম, তোর কিছু নাই। ও বা, তুমি একটু বড় সাইজ আনলা না, বেশি আটাইলা না। Skin tight. ওই তোর বাড়ি এবার ভিতরে মাইতো না। বাবার বিয়ার তো একবারে ভূত অই যায়। আইয়ো, ও বাবা, কিতা অইছে, মাইতো না। ও বাবা, এরে ও কিতা, ওই নেফ কিতা? ওই সে রে বা রায়বার ভাই। আটো রে বা, পেটর খিদা জান জান। তুমারে দাওয়াত দিলো কে বা? তুমি বিয়ার দাওয়াত হুনিয়া লগরে পেট আতো লইলা। বিয়াত যাও। অইছে রে বা, অইছে, আইও রে বা, আইও। ওয়া, হে একটা প্রশ্ন করতে, উত্তর দেই। নেপ কিতা? নেপ অইলো গিয়া বিষয়, যেমন ধরো তুমি একটা জাগাত গেছো, গিয়া ই জাগাত গিয়া ই বাড়ি পাইরায় না, ই রাস্তা পাইরায় না, তখন তুমি মোবাইলর লগে কথা কইতায়। মোবাইলো তুমি লোকেশন মারবা, আমি অমুক জাগাত যাইতাম, মোবাইলো কইবা দেবা, মোবাইলো কম্পিউটার বেটিয়ে মাতি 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 তুমারে জাগা মতো লইয়া যাইবো। লাম্বা একটা ম্যাপ বারইবো। যদি নানি ভুল উল যাও, তাইলে শেষ, রাস্তা নাই। চাই, চাই রে বা। ওয়াও। আমি মনাই এখন বর্তমানে আছি সোনাপাড়া, আমি যেতে চাই বদলপাড়া। ওয়াও, মাতছো না, আমার ম্যাপে কই যাও। মনাই, তুমি এখন সোনাপাড়া আছো, বদলপাড়া যেতে চাইলে মনাই আমার সাথে আসো। ওই, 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 ইয়াল্লা, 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 বদলপাড়া, ইবায় নায়, ইবায় নায়। আয়, আয়, আরে বা, আরে বা, লেটি গেছে। আরে, আরে, রিক্সা, রিক্সা। ইয়াল্লা, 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 ম্যাপে, ম্যাপে লইয়া যা। লাইনে, লাইনে আটা লাগে নি বে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, জিকাই জিকাইয়া যাইমু, দিনে বে ম্যাপ তো, তো। আরে বাবা, ইলা জিকাই যাইতে পারছে না। আটাইতে, আটাইতে তো মারিলি রে। ও না, হ্যাঁ? ইউ বাইর অইলো কেনে? আরে বাবা, আমরা ই রাস্তায় গেলে অইতো নায়। আমরা ম্যাপর রাস্তা ফলো করি যাইরাম, বুঝছো নি? উবা, উবা, রাস্তা দেখতে অইবো। ওই যে রাস্তা বে, ওই যে। আরে বাবা, ই রাস্তায় গেলে অইতো নায়। মোবাইলর ম্যাপে কইয়া দিবো, তে যা, যা ম্যাপে, তে তো যাইতে অইবো তা বে। তো বাজি চাচা। ধরে ভাই, ফুকরি ভাই, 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 আর ভাই, তোমার ভাই, বেশি মাতি। নে, মাসি মাতি না, ম্যাপে। আমি। ম্যাপে, না, না, না রে, বুঝ না রে, বুঝ না রে। আমি তো রাস্তা ভাঙ্গা ডিঙ্গা রাস্তা অই যাইতাম। চাচা, আমার লগে যাও, ও শান্তি। ম্যাপে বাজি দেখা। ইয়াল্লা, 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 ই ঘাটর পার বেটা, রাস্তা নিচে দি, এই, এই। ইয়াল্লা, ও আমার নাই। ইয়া, মালিক কি কিতাবে? চাচা রে বুলু। নেটওয়ার্ক গেছে, নেটওয়ার্ক গেছে। ইয়াল্লা, ও আমার নাই। ইয়ার দা। আরে ভাই, ই গুলি লাগাইলা। আচ্ছা, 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 মাতি না, মাতি না, মানে, কিতা যাইতে বুলে তা। ই আইছে। ওই, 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 ওই। চাচা, হ্যাঁ? যা। ম্যাপো বাদি দেখা। নেটওয়ার্ক। ইয়াল্লা, ঘাটো পারে দি ম্যাপে ধরে নি বেটা বে, লাম্বা ভাই রাস্তা বে। আটো, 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 আটো। আরে রে বা, দামান রে আগে ধরে খান রুমালও লই যায় না, রুমালও লই যায় না। মাতি। ইয়া। আমনে। মামারে বা, আমি কুন্তা বুঝরাম না। ই কুন আম্মক বেটার লগে বিয়া ঠিক করলায়? কয়টা বাজে দেখো চাইন, বেইল বাজে 2টা, এখনো আওয়ার কুনু নামগন্ধ নাই। আচ্ছা রে বাবা, রাস্তাত মনে হয় কুনু সমস্যা অইছে, লেট অর রে বাবা। এর লাগি অত লেট অওয়ার কথা নি বা, 11টার সময় আওয়ার কথা, এখন বাজে 2টা। ঘামে আমার শরীর জ্বলের, আমি আর বিয়া বইতাম না। অইছে, কান্দিও না, হয়তো বা কুনু সমস্যাত পড়ছইন। ঠিক আছে, খালি তো মাথা গরম করলে অইতো নায়, হয়তো কুনু সমস্যা অইতো পারে, নাইলে তো অত লেট করার কথা নায় তারার। আর যদি 1 মিনিট লেট অয়, তে আমি আর বিয়া বইতাম না। আচ্ছা রে গো বইন, আর মাতিও না, আর তারা তো এমনেও আর। এই বেটা, তুই পিছে যা বেটা। বুঝলাম না রে ভাই, ইস রে বা, জ্বালা গো, তোরা আগুনটা দিস না। ও মনাই, আটাইতে আটাইতে জান নাই রে বাবা, রাতরা লাগাই দিলে। আরে বাবা, চিল্লাইও না, বুঝছো নি? মেপে যে বাজে করবাতে যাইতে অইবো। মেপ কুনবায়? ও আচ্ছা। অখন কুনবায় কর? আর কত মিনিট লাগবে বদরপুর যেতে? লেখাইছে, ওই দেখো, ওই দেখো, তোমার চউখে দেখো। মাত্র 10 মিনিট। মাত্র 10 মিনিট। আচ্ছা, আচ্ছা। ইয়া মালিক। ইয়া মালিক। আচ্ছা, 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 বউ, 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 কিতা লাল বাতি জ্বলে? ও রাস্তা নি। না রে বউ, চাচা, অনো, বউ, বউ, বউ। ইয়া মালিক। আর কি সমস্যা করে? কুনবায় বে? আল্লাহ, ও রাস্তা বায় নি। চাচা, দেখি, হর, হর, হর। ইয়া মালিক, ও আবার ভুল করছে। আবার, আবার, আবার। ও আমার নাই। আমার বিয়ার চউখ বুতাই দিলে রে, একবারে বুতা করি ফেলাই দিলে। কুনবায় যাইতে? আচ্ছা। হ্যাঁ? মেপে তো অবাদি দেখা। তে তো ভাই কি আর? ইটা আমরা জমিন মিয়া। পয়লা অইলাম তুই জমিন বে, এই ভাই জমিন বে, বে, বে। উবা, উবা, মেপরে মাতাই। মাতা। আমি মনাই সুজা রাস্তায় যাব না, ডান রাস্তায় যাব না, জমিনের দিকে যাব? আমি তো বদরপুর যেতে চাই। মনাই, সোজা রাস্তায় যেও না, এই রাস্তা ভুল, আমাকে অনুসরণ করে বামের জমিনের দিকে যাও। ইয়াল্লা, বামর জমিন তো ওখান বে। দেখছো চাচা? ইয়াল্লা, মনাই। বেটিটার বাচ্চা, তোমার তান্ডে আমি পয়লা থাকি কইয়ার, ই রাস্তা ভুল, ই রাস্তা ভুল, ই রাস্তা ভুল। ও রাস্তা ঢুকতে না নি? ও রাস্তা ঢুকলে তো ও রাস্তা, ও রাস্তাও গেছে না। ও ভাই ঘুরে যাই কিনা কেন, এই ভাই কেন বেটা বে? মেপ তোমার গেছে না আমার গেছে? ও বেটা, মেপ তো তোর গেছে রে বাবা, রে বাবা, আমার। তাইলে আমার গেছে যেহেতু আছে মেপ, আমারে অনুসরণ করি তুমি তো নাইতে না। বুঝছি, তুই কইরে নানি, ও ভাই গিয়া ও রাস্তা তুলতে, আমি তো ও রাস্তা গেছে, ও ভাই, ও রাস্তা গেলে গিয়ে তো ও রাস্তা যাই কিনা নি? দূর, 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 এমন এক গুছা উঠের গিয়া সবটা ফেলাই যাই মুখে। আচ্ছা, ওখান কিতা করছে? আমি কই, আমার কথা শুনো। তুমি তাইন তোমার তান বিয়া শাদি কইরে, আমার দিলাও কেন? ও বাবা, বেটা যাইস না রে বা। ও বা, হাজি সাহেব, মাগনা আইছো না কিতা? মাগনা আইছো না, বেটা তো পয়সা দিবা, হুনো কর আমি কিতা কই। মেপে দেখাইছে, ই রাস্তা যদি যাই, তোমার কানে তুমি হুনছো আনি, কে হইলে ভুল রাস্তা। তো ভুল নাই তো, ও রাস্তা গিয়া। দূর, আমি আবার মাতো, মেপে কিতা কই আর তুমি কিতা কও? আচ্ছা। আচ্ছা, বা, আচ্ছা, আচ্ছা, আমার ইচ্ছা খারাপ দরকার নাই। রওনা দে। তুমি তাইন সবে যদি মাতো, তাইলে বালা দিকে যাইবায়, বুঝছো? তুমি তাইন যেহেতু আনি মেপ অনুসরণ করিয়া পয়লা থাকি আমার লগে আইরায়, তাইলে মেপে যাইতায়, ই রাস্তা কেনে যাইতায়? তে তো পয়লা থাকি বাদ দিতায়, মানষরে জিগাই জিগাই গেলাম নি। বেশি করে বুঝিলাও। আচ্ছা রে বাবা, বা। তুই যে ভাই কইবে, ভাই যাইবো, তার বাদে কইন্যার বাড়ি কানো লইয়া যা। বেল 3টা অইগেছে, তুই রাউন্ড মারাইতে মারাইতে। ও, আসিস, কেন সব রস বার করলে? কিতা করবা, গিয়া খাইবায় না? অন্য গিয়া খাইবায় না? চল, কোন বায় যাইতাম? ওই যে বা, উলি দিও না। মেপ যেহেতু অনুসরণ করিয়া আইরাম, আমরা মেপে লোকেশনে যে বাদি কইবো বদলপুর যাইতাম, ও বাদি আমরা যাইবো, আচ্ছা, ঠিক আছে? চলো। আমি মনাই বদলপুর যাব। মনাই, জমিনের দিকে যাও, বদলপুর। বুঝছো তো এখন? আল্লাহ, আল্লাহ, আল্লাহ রে বা, আল্লাহ, রাস্তা। আরে, আও, ও রাস্তা তো গিয়া ফেকে দিনে। রাস্তা তো গিয়া ফেকে দিনে, ও তার নীতি। মেপে বুলে কইছে। এই, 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 পড়ি যিবে, পড়ি যিবে বেটা। ও, আইরাম, আইরাম। আমার লগে লগে। হেঙ্গার সাত বুত হইতা। হেঙ্গার সাত বুত হইতা। ও রাস্তা। যাই রে বেটা। ও রাস্তা। ও রাস্তা, ও ভাই, রাস্তায় গেলে কি তো রাস্তা দুটা যায় না? নিয়ে যে পড়ি গেছি। তুমি যাও। না রে বাবু, না রে বাবু। বেশি কেনে মাতো মিয়া? না, মাততাম না। কষ্ট কার লাগি কররাম? আমার লাগি। তে, দেখো, আমি নামছি নি? না, মেপে নামাইছি। আচ্ছা, তোমার লাগি তো নামছি। আচ্ছা, বেশি মাতিলে একবারে। ইয়া আল্লাহ, ইতা কি জাত মেম্বার হইলো? ফেকে দিলাম, আইয়া লইয়া যা। লঙ্গিটা ধরতে পারো না, আমার। আমার লঙ্গি তো রেখাই দিনা, বাবারে দেখা হয়ে যায়। সুবিয়া, সুবিয়া। আল্লাহ। যা। আল্লাহ রে বা। ফিরে যা, যার মেয়ে। ও, কোনো জমিনে দি যার, এবলা তাই শান্তি। তাই মনে হয় শান্তি, জমিনে দি লইয়া যা। আও, আও, আও। ও বা, আমার লগে লগে আও। ওই দেখ রাস্তা, ও ভাই, আইলো তো রাস্তা তাওয়া যায় না। ও বাবা, চিল্লাইও না। আল্লাহ। আল্লাহ। আল্লাহ, আল্লাহ, ইয়াল্লা, ইয়াল্লা। দেখো, কেউ কেউ ধরছে নি, গোয়ালি জু কন্যার মাঝে। আঙ্গুল লইয়া যাও। আমার মুক্তি দিলা। আও, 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 আও। না, না। আরে, আও, সুবিয়া। ইয়াল্লা, ওয়াল্লা রে ভাই, কোন নতিজার মাঝে পড়লাম আমার নাই। এখান কথা কই, রাগ করিস না, চাচার লগে। কিতা কই, কিতা কই? আচ্ছা, আমার নাই। হ্যাঁ? ওই দেখছাইন, ওই যে রাস্তা নানি, হো রাস্তা নানি। ওগুর লগে আবার লাইন আছে নানি, ও রাস্তা ও ভাই আইছে, তে আমরা রাস্তায় আইলাম না কেনে, ওই যে ফেকে দি আনলে চাচা রে, এই যে বানাইলি। বেশি বেইমানি করলে কেনে, এদিকে আও যাইন। দেখছত নি? ও আচ্ছা। হ্যাঁ? হাছাউ তো বা। রাস্তা তো ও রাস্তা ঘুরিয়া তো জাগাত আইলো। তাইলে আমরা জমিনে দি কেনে আইলাম? ও কেনে আইলো, জিকা কর বেটি রে, মেপে রে। তে তো মেপে ভুল করছে। ও জিকা কর। বইন, আমরা কিতা এমন অপরাধ করলাম? তোমারে অনুসরণ করিয়া লোকেশন মানি মানি তো আমরা মেপে দিয়া আইয়ার। তাইলে আমরা রাস্তা থইয়া কেনে ফেকে দি নামাইলা জমিনে দি, ওখান তা কওছাইন রে গো বইন, চুনা বইন নু। জিকা কর। মনাই, আমি দুঃখিত, একটু মজা করলাম। হ্যাঁ? ওই যে, কি ও মজা করি আর কিতা করতা? এক পাতলা বেটি, আর এক পাতলা। পাতলা? মজা করি কিতা করতা? ও তার নাম মজা নি। নয়া দামান বিজাই লিলাই, ফেকো মরাই লিলাই। ওখান কই যায় মজা করছো? আরে ভাই, আয়। মজা করছে তো। তুমি দামান দেখছো না নি? দেখে দুলাভাই মনে করে ঢং করলে যে। এ, ঢং না। আইলে? চাচা, এক কাম করো, মোরে মুক্তি দিলাও, আর তুমি যাও। তুই না গেলে বিয়া অইবো কিলা বেটা? ফেকর লাম তো তোর লাগি, ফেক বাদ দিনিস না, ফেক বাদ দিনিস না, আল্লাহর আল্লাহ দইলে শেষ অই যিবো, বালিত গোসা দো। আরে ও তো মাত কেনে মাত। যেহেতু বিচারিয়ে আনি তোমার কাছে সরি কইছে, don't mind, একটু মজা করতে। মাতে লাভ আছে? আরে ভাই, হ্যাঁ? আর এখন ওরে হুনি, কুমুর। আমরা বদলপুর কোন রাস্তায় যাব এখন? আমাদের সাথে তুমি রাগ না করে, ফানি না করে বলো তো। ইয়া আল্লাহ। নাই, সোজা রাস্তায় সামনের দিকে যাও। অইছে, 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 যাও, যাও, সামনের দিকে যাও। সামনের দিকে যাও। আরে আল্লাহ, বেইল গেছে গি রে, বেইল গেছে। আটো, আটো, আটো। ওখানে কোন বায়? বাবা রে বা। দুই রাস্তার মুখ তো, কোন বায়? দেখো। মনাই, সোজা রাস্তায় সামনের দিকে যাও। হরো রে বা, হরো বা, হরো। ইয়া আল্লাহ রে বা। সোজা রাস্তা কোনটা? ও বেটা। ও রাস্তা নাই রাস্তা? ওই, ও রাস্তা। ও রাস্তা, যাও, বাদ দিয়া, বাদ দিয়া। ইয়া আল্লাহ। ইয়া আল্লাহ রে বা, আল্লাহ। কোন বেদিশার লগে আমার ভাইয়ে বিয়া লাগাইছে? আমি আর বিয়া বইতাম না, আমার গরমে এখন প্রেশার উঠি যার, আমি সবটা করি লিমু এখন। কেনে, কেনে, কেনে? ও বুঝি, এসে বলো তুমি বিয়ার লাগি পাগল অই গেছো, এখন কেনে তুমি ইতা কররায়? এই মতি, তুই এবায় আয়। আমি তোরে কইছিলাম নি বে, বজরা কোম্পানিত আমার বিয়া দিতে। এরে বুঝি, তুমি উদারা খাও, আরে খালি দুসরা না কইয়া দিলাম। আমি আর বিয়া বইতাম না। দেখ, অবস্থা কিতা আরম্ভ করছে দেখো। প্লিজ মামা, এখন মাথা গরম করার সময় নি। ও খালা, একটুতা শান্তি অও গো, একটুতা শান্তি অও। আইবো তারা অখন। পাগল, আমি তো আল্লাহ, তারা তো আর পাগল। তুই কিন্তু ও দেখ, ও দেখ, দেখ, আলো দেখ, দেখ আলো। আমি আর বিয়া তুই বুঝা। ও খালা। এরে বুঝো, তুমি বেশি কররায় কিন্তু অখন। বুঝলাম করবে তোমার। আর একটু সময়, মাথা ঠান্ডা করো। একটুতা সময়, একটুতা সময়, আইবো, তারাও আইবো, আওয়ার সময় অই গেছে। যা। এই, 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 এই। আমার না, ইবায় বাড়ি বে। ইবায়। আরে বাবা, বেশি বুঝছো না, স্যার। ইয়াল্লা, ইয়াল্লা, ইবায় কার বাড়ি বে? আমার জানবে, আমার না। ওই কইতে পারি নি? মেফিয়া বাড়ি দেখার তো আইছে, আবা। আইছি না। আল্লাহ, আল্লাহ, আনাইলুস। আল্লাহ, আনাইলুস। আয়, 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 আসরে রক্ত। হ্যালো। না, না, তুমারে তিনজনই তাক কে কইছে রে বা? তুমি আমারে পিক আপও দেও। না রে বা, তুমি হুদার অনো আমার খরচটা বাড়াই দেও। বুঝছো নি কিতা কইছি? তুমিও রে বা বেকার বুঝো না, হ্যাঁ? এই, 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 কার ঘরে দিবে, কার ঘরে দিবে, মানে, কার ঘরে? হে রে বো। হ্যাঁ? তুই তান কে রে বো? ই দামান লইয়া দেখি ঘরে দিয়া হামাই যাও। ভাইসাব, আমরা চিন্তা না। আমরা দামান লইয়া যাইতাম বদলপুর, বুঝছইন নি? ও মেফে দেখার আপনার ঘরর বাদি রাস্তা গেছে, ও হামাইর বাদি। দুরো মিয়া, বদলপুর যাইতা তে আমার উন্দালেদি রাস্তা নি? ভাইসাব, মেফে রাস্তা বাদি গেছে, বুঝছইন নি? কুন্তা করার নাই, আমরা বাদিও যাইতে। এই রে, ঘরে ও মন্না, হারছে তুরা খাবাইয়া, আরক বেটার ঘরে দি রাস্তা নি তোর মেফর। আরে বা, মাতিও না, মাতিও না। আমরা তো মেফ অনুসরণ করি যাইরাম, তে উবড়া খাইতাম কেনে? ভাইসাব, আমরা কিচ্ছু করার নাই, বাদি যাইতে অইবো, বাদি রাস্তা। দুরো মিয়া, ইবায় কই যাইতায়? ওবায় রাস্তা, ওবায় যাও। ওই, ওবায় রাস্তা গেছে, মনে হয়। তুমি শরীলো হাত দিলায় কেনে? তুমি শরীলো টাচ করলায় কেনে মিয়া? তুমি আমার ঘরে দিয়া হামাই যাইতায়। আমার মেফে দেখার তুমার ঘরে দিয়া আমার রাস্তা গেছে, রাখো তুমার মেফ, রাখো তুমার। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার লগে ও মন্না, ও মন্না। ও বেটা, খবরদার কইয়া দিলাম। ধাক্কা মারলা কেনে? খবরদার কইয়া দিলাম। ও মন্না, ও মন্না, ও মন্না। ধাক্কা মারছো কেনে? আমার ঘর নি। বেটা, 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 বেটা। ও মন্না, ও মন্না, ও মন্না। বেটা, বেটা, বেটা। আমার মেফে, মেফে আমারে। এ রে, খবরদার। বালায় বালায় যাওগি, বালায় বালায় যাওগি, নাইলে বেন্দা আতো লইলিমু। মাইরা আইলি ভাই আইজ। না, না, গরম মাইরা আইলি ভাই। না। এ রে, মেফর লগ লইয়া নাই, না, দূর, তুমার মেফর গুষ্টি কিলাই মিয়া। আমার উন্দালেদি মেফ নি। আদা উত্তু। এবার মান তো উন্দালেদি রাস্তা নি। রে, বেগরে, রে, বেগরে, নই, ইটা কি রাত বাত মাতো? এবারে, তুই বাদ দিতে কম বাদ। ফক্তর করে ফক্ত। ভাইসাব, পয়লা তো ধাক্কা মারিলে না বুঝি। আমার একটা ব্যাকগ্রাউন্ড আছে, বুঝছো নি? আমার এলাকাত আমারে এক নামে চিনইন। মনাই রায়বার। তুমি অউ যে ধাক্কা ধাক্কি করলা, ইটা ঠিক করছো না। আচ্ছা, যাই হোক, গুছার বাইরে করিলিছো। কথার লাগি কথা অইছে ভাইসাব। আমি মেফ অনুসরণ করিয়া যাইরাম, এক জাগাত যাইতাম, ও বদ্ধ অনুসরণ। অউ আপনার ঘরে দি আমার মেফের লোকেশনও দেখারও ভাই। রাগ গুছা করিও না ভাই, আমরা তুমার ঘরে দি হামাইমু, দরকার লাগলে তুমার পিছর দরজা মুখে বারইয়া যাইমুগি। আর যুদি নানি মেফ ছাড়া যুদি অন্য রাস্তায় দৌড়ে বা ভাই, তাইলে বেড়া লাগি যাইবো রে ভাইসাব, বদরপুর যাইতে পারতাম না। দূর ও মিয়া, তুমার বদরপুর যাইতায়। ও ভাই যাও, ও ভাই যাও, আমার ঘরে দি না, আমার ঘরে দি না। ইয়া রে ভাইসাব, তুমার ঘরে দি যুদি যাইগি, তাইলে কিতা? তে ও ভাই যাই না কেনে বে, ও ভাই যাই না কেনে? বেশি মাতিলা রে বা তুমি, হ্যাঁ? বেশি ফন্ডিত করিলিতা। তুমার ঘরে দি আমরা হামাইমু, হামাই বাদি বারই যাইমু, আমরা তো তুমার ঘরে দি চাইরাম না। ভালা ভালা মানতায় নায়। ও ভাই, কে যাইগি রে বা, ভিতরে? দিলা, ও ভাই, পিছন দে। দূর রে বা, বেশি মাতে না, মার লোক। ও ভাই, পিছন দে, যা। এই, ঠেলা। গেন্দাই তুই, ইয়াল্লা, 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 ও মনাই, ও মনাই, ও মনাই, ও মনাই, ও মনাই, ও মনাই রে, ও মনাই রে, ও মনাই, ও মনাই। ও আল্লাহ রে বা, ও আল্লাহ রে বা, ও মনাই, ইয়াল্লা, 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 ও মনাই রে, হারছিলে রে মনাই, মাইর খাবাইয়া রে, ও মনাই, হারছিলে মাইর খাবাইয়া। আরে বাবা রে বাবা, আর মাতিও না। হাত দুটি সমান করি ফেলাইলো নে, হেমারর বাচ্চা যে বাটে গরো গেছি, বেন্দা লইয়া বারে। ইখানো রে বাবা, আমার কুনু দুষ নাই। কার দুষ? মেফর দুষ। মেফর দুষ। মেফে কইছে উঠিয়া ঘরে দি রাস্তা। আমরা তো মনে করছি ঘরে দি রাস্তা, তার উন্দালে দি। কে জানে তার উন্দালি কেন? তুমারে আমরা কইছি, ফাড়মারি কাটি দিমু। গুলামরি গুলাম কুনা নুড়াই বাড়ে নুড়াই বা। কাটে কাটে বেইজ্জত করাই যায়। এমন এঙ্গা, আমার গমাই এঙ্গার তাজ বিটাইলাই দেন কা। মুরব্বি, এক কাজ করুকা। আপনারা যাউকা গি, ওই যাউকা। আপনারার লগে দৌড়তে দৌড়তে এই মেফে কুনা বেশা ফালাই জানে মারাইলিবো আমারে, বুঝছইন নি? এক কাজ করি, ওই তো মাথার টুপিটা নাই, পড়ি গেছে জীবনে, জিন্দেগিতে। মাথার টুপি আমার মাথার তন পড়ে না। নামাজ পড়মু কিলা? আপনারা দেখো কি, আমি যাই কি, আমার সম্মানটা লইয়া যাই কি। ওয়ারে বা কাজী সাব, রাগ করিও না, আমার কুফা পয়লা থাকি লাগছে। আমি ইলা যদি জানতাম, হেঙ্গার নাম লইলাম না অনে। তারা কিবা আমরার বার তার জানি না, হিনো গিয়া কিতা অইবো। ও বন্ধু। বন্ধু, আমারে আর কিছু কইও না, আমারে বিদায় দিলাও। হ্যাঁ? আমি যাই কি? না রে বাবা। আমার বিয়া খাওয়ার সাধ মিটি গেছে। কিতা করতে? কইন্যার বাড়ি পাইবে না, যাইতাম কি বাড়ি? ও বাবা রে পুত্র, ও বাপ। হ্যাঁ? দৌড়ানির ছুটে বুঝছো নি মেফু ফারাইল। তে দেখ, লাইন হারাইলছত। আল্লাহ, আল্লাহ রে। ও বাবা, তোমার মাথা উঠি। আল্লাহ, মিলাইয়া দিবি দিলা রে বা, কইন্যার বাড়ি ঘর। ইস রে বাবা, বদরপুর কত কিলোমিটার দূরে? কোন রাস্তায় যাব বলো তো? মনাই বদরপুর 20 কিলোমিটার দূরে সোজা রাস্তায়। ইয়াল্লা, ইয়াল্লা, খালি সিধা সিধা করের। আর তো বেশি দূর না, চাচা। মাত্র 20 কিলোমিটার। 20 কিলোমিটার দূরে বদরপুর, বুঝছো নি? ইয়াল্লা, আমি নাই রে, আমি নাই রে। আল্লাহ, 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 রাখো, বাবা, বাবা। আল্লাহ, বাবা, বাবা, ইয়ে রে, বাবা। আল্লাহ, তুমি মিলে দিছো আমার মা। এই, কিতা অইছে বা? আল্লাহ, বাবা, ইয়ে রে। বাবা, বাবা। বাবা, আর সামান্য জায়গা রইছে, যাইও। কত সময় লাগবো? 20 কিলোমিটার, বেশ না। তোর ম্যাপ তো মানষরে জিকাই জিকাইয়া দেই। তোর ম্যাপ তো, ম্যাপ তো তোর আমি মানষরে জিকাই জিকাইয়া যাইমু, ম্যাপ তো। সব কবিতার ছন্দ তুমি, দুঃখ সুখের ভেলায়। তুমি মোর জীবনের ভাবনা, হৃদয়ের সুখের দোলা। নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। গান ফালে তো ভাল লাগে না, বরযাত্রী আয় না কেনে? বরযাত্রী আয় না কেনে, আমি কিতা কইতাম? আমরাও তো অপেক্ষা কররাম। কও চাইন, তুমি আমার লগে রাগসুগ কররায় কেনে? দেখরায় না নি মামায় আর খালায় কি অবস্থা কররা? তারার যন্ত্রণায় অতিষ্ঠ অইয়া তো বারই আইছি। অয়, তুমার খালাও যেলা, দামানও কিবা অলা অইবো। আচ্ছা, আমি একটা জিনিস বুঝলাম না, অনলাইনে আবার কি জাত বিয়া? দামান তাইন দেখলাও না, হুনলাও না যে দামান বালা না কিতা। আমি ওগুর আগামাথা কিছু তুকাইয়া পাইলাম না। আহা, তুমি একটা জিনিস বুঝো না কেনে? আমার খালার যে বয়স, তান অখন বিয়ার বয়স নি? তাইন তো অখন মনো করো এমন এক পর্যায়ে, তাইন তো অখন আধা বয়সী। এর মাঝে আমার খালার ঘরো ভাই এগুর লগে। ই বয়সো বিয়া যে অর, অখানো তো আলহামদুলিল্লাহ। এখন যদি খোঁজ খবর লওয়া যায়, আর দামান্দর ঠায় ঠিকানা লওয়া যায়, তাইলে তো কইনা দেখিয়াও বিয়া ভাঙ্গি যাইবো। অতার লাগি আমরা অতটা কুন্তা করছি না, তো কুনু সুরত যদি খালি বিয়াটা অই যায়, আলহামদুলিল্লাহ। বালা, নতুন একটা বিয়াত আইয়া নানি খুব বালা আমার অভিজ্ঞতা অইছে, তাও আবার বুড়া বুড়ির বিয়া। আমি খুব মজা করছি। হুনো, মজা করছো বালা কথা, হুনো, আমার একটা কথা হুনো, ভুলেও খালার সামনে বুড়া কইও না। হ্যাঁ? বুড়া কইলেও কিন্তু তাইন রাগি যাইবা। তাইন মনো করইন তাইন ইয়াং, তাইন একবার মনো করো ইয়াং বয়সর, তাইন অতার লাগি কেউ যদি তানরে বুড়া কয় নানি, তান কিন্তু মিজাজ খারাপ অই যায়। আইছো ইনো আমার লগে মজা করতায়, মজা করিয়া যাইওগি, উল্টা পাল্টা কুনু চিন্তা ভাবনা মাইন্ডো আনিও না। কারণ ভুলেও বারবার একটা জিনিস কইরাম, আর দেখিয়া এই কিতা অবস্থা। এরে হুনো, একটা শর্ত আছে। কিতা? আমি কিন্তু সন্ধ্যার পর সময় কিন্তু দামাইল দিমু। দামাইল নায়, অন্য কুন্তা দিবায় না, আমিও দরকার অয় দিমু, অসুবিধা কিতা? ছাগল ছাগল অকলে গাঁও ভরি গেছে, গাঁও ভরি গেছে। আমার বাড়িরে বানাইলিছইন রাস্তা, দিছি বালা করি, আর জীবনে ইতা করতা না। দিছি বালা, আর কুনুদিন ইতা করতা না। কিতা বা ফাহাদ ভাই, কারে গাইল দিরায়? আর মাতিস না, গাঁও খান থাকি ছাগল ছাগল আইয়া আমদানি অইছইন, আমার বাড়ি বুলে তারার রাস্তা, আইয়া উঠি যায়। ও বা ভাই, তুমি কারে কথা কইরায়? ও তো বে, বিয়া করাত যাইতো কইন্যার বাড়ি, এখন তারা গুগল ম্যাপো দেখি দেখি আমার বাড়িত আইয়া উঠি গেছে। আমার বাড়ির উন্দালেদি বুলে তারার রাস্তা। ইতা তো বা প্রথমে আমার বাড়ির মুখা গিয়া উঠি গেছে, বাদে দিছি আমি দৌড়াইয়া কটারে। চিন্তা কর, আমার বাড়ির উন্দালেদি বুলে তারার রাস্তা। কত বড় পাগল, তারা কইন্যার বাড়িত যার ম্যাপো তুকাই তুকাইয়া। জমানা যত আপডেট অর, তত পাগল অকলর মেলা বাড়ের রে ভাই। ওই ভাই, নিজর জ্ঞান বুদ্ধি থাকতে ম্যাপর কি দরকার? যেছারে জিকাইয়া তো যাওয়া যায়। ঠিক আছে, ম্যাপরও তো দরকার, মডার্ন জমানার লগে নিজরে আপগ্রেড করা লাগে, কিন্তু ম্যাপরও তো অনেক সময় ভুল অয়। আচ্ছা, অখান ক চাইন, কাইল তোরে চাচায় মারলা কেনে? ভাইরে বা, আমি এক ফুরিরে বালা পাই, বুঝছো নি? অগুর বাপে আমার বাপরটা নেইয়া বিচার দিলাইছইন। হায় রে হায়, এঙ্গে উজাইন, বেঙ্গে উজাইন। অউ বয়সো তুইও প্রেম করিলিছস নি বে? তুই প্রেমর কিতা বুঝোস? প্রেমর বউত সাবজেক্ট বুঝি রে বাবাই, বুঝছো নি? দুই তিনবার দেখাও করাত নিছি কি পার্কো। দেখরায় নি, দেখরায় নি, দেখরায় নি। ই বয়সো প্রেম তো দূরর কথা, রাস্তাঘাটও ঠিক মতো চিনছি না, বাজার হাটো গেছি না, প্রেম লাগাই দিছি। হায় রে হায়, জমানা বদলি গেছে। আল্লাহ। ইয়া আল্লাহ, ও আফজল, তোর মুতা শেষ অয় না নি, ও রায়বার, তুমরার মুতা শেষ অয় না নি, আইঞ্জা অই গেছে। বুঝরাম না, ই বিয়া ঠিক করি বুঝরাম না। বাহ, তুমি বিয়া করতা আমারে কইলায় না কেনে? আমি কইন্যা সুন্দর করে দিলাম নে। তিনগু তিন ভাই মুতাত বই গেছইন। ও আফজল! বাবা, আমি তো এটা করে আমরা। কইছলাম, পেশাব খান গিয়া কইন্যার বাড়ি করমু, কিন্তু আর অইলো না। ওর রাস্তাত ধরা লাগলো, এমন মেঘ লইয়া আইলো রে বাবা। সারা দিনকুর মুত জমে। মুতে কতখান লোড অইছে, ওভারলোড। ও শরীর হালকা অইবো, আটতাম। ও আফজল আই, ও মনাই, তুমরার মুতা শেষ অয় না নি বে? কুন সময় যাইতায়? আজান পড়ি যার মাগরিবর। ও আফজল। বাবা। হ্যাঁ? বদনাটা লইয়া। ও, না বদনা তুমার মাথা থাকি দিতাম নি। ও ঘাটো যা, ও ঘাটো যা। গেলে আমি ঘাটো যাইতাম কিলা? ও ভাই যাও মে, ও ভাই যাও। যাও না, ও ভাই যাও, যাও। মালিক ও বা, তুমার গিয়ে ইনো কিতা করে? ও মনাই। মনাই। ছি, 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 ও বা। তুমার ফুয়াইলা দুবরে কেনে বা? ও বা, বুঝতায় নায়। হে দুইও কাম একলগে সারি দিছে, এর লাগি হসাত যা। ও মনাই, তুমরা তো হকলদিয়ে মুতি উতি লিলায় রে বা। অখন এক কাম করো, কইন্যার বাড়ি কানো যাই না কিতা করতায়? আমি বুঝিরাম না রে মনাই, আমারে কইন্যা দিব করি আর তারা। ও, আমি একটা কথা কই। হে তার নিজর বুদ্ধিয়ে চলে না, হউ বেটির বুদ্ধিয়ে চলে, নিয়া মাইর খাওয়াইব। ও মেফর বুদ্ধিয়ে চলে, আচ্ছা, অখন কিতা করতে? ইয়া মালিক চাচা, হ্যাঁ। উড়া তাড়া করিও না, উলি দিও না, যেহেতু আমরা জরুরত শেষ অই গেছে, বুঝছো নি? বাবা, শেষ। আইতাম। আচ্ছা, বালা। ঠিক আছে তো। যাই হোক, অখন চাচা হুনো, আর বেশ দূর না, আমরা আইছি। বাড়ি কইতে গেলে দেখা যায়। অখন আমরা তারা বাড়িত যাইমু, বাচ্চা খাইমার কইনা বেটির। অখন আস্তা দুনিয়াই মারিয়া, আস্তা দেশো দেখাইতে পারবে নি, হাইঞ্জাবালা কুনুখানো বিয়াত যাইন বরযাত্রী অকল। আরে বাবা, মাতিয়া লাভ নাই, যেহেতু মেফ লইয়া আই আর মেফে মেফে আটকে। ও, মেফে মেফে ও কাইট করা দি। যাও। মেফে মেফে রজনী কাইট করা। ওই যে, ও লানি তিতি গেছে। বুঝি, তুমি কিন্তু বেশি করলি রে। তারেক, অখন হুনিয়া রাখ তুই। ইতা আমি কুন্তা জানি না। আমারে সাক্ষী অখন করো কেনে? দামান দেখাইছলায় নি? কার লগে বিয়া ঠিক কররায়, কার লগে কিতা কররায়, কুন্তা আমরারে জানাইছো না। অখন যুদি নায়, কুন্তা করতা পারবায় না, কেউর গেছে বিচার লইয়া দিতা পারবায়। আচ্ছা, অইছে, সবাই যুদি মাথা গরম করইন, তাইলে অইবো নে। হয়তো বা কুনু অ্যাক্সিডেন্ট অইতো পারে। অ্যাক্সিডেন্ট তো অইতো পারে, বাই চান্স মনো করো একটা অ্যাক্সিডেন্ট অইলো, কই গিয়া তুকাইতাম? না দামান্দর বাড়ি চিনি, না ঘর চিনি, না কেউর কুনু কন্টাক্ট নাম্বার আছে। হুনো, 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 বালা একটা বুদ্ধি আইছে মাথাত, এরা সবার মন বালা অইযিবো। আর একটা দামাইল দেই। ও নো, ও নো। সুন্দর কথা কইছো। খালারও মন বালা অইবো, হ্যাঁ? ওকে। Ready, ready. Ready. লেম্বুর তলে আমার সিফাই দুলা সাজনি গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিফাই দুলা সাজনি গো, লেম্বু তুলিও না। লেম্বুর তলে সামাইমু, সকল লেম্বু আমি বাছিমু। জালি লেম্বু আমার বিবির লাইগা। চাচা, ও সুজা রাস্তা অই যাইছে, বুঝছো নি? সুজা রাস্তা আর কই যাইতে রে বা? ও ভাইসাব অকল, খাড়াও চাই। আপনারা এখনো ঘুরাঘুরি কররা, আমি বিষয় কিতা বুঝলাম না। কার বাড়ি যাইতা আমারে কইন না। ও মাতর বই গু, এগু। এগুর লগে মাতলে মাইর লাগাই দিবো। মাইর লাগাই দিবো, তার দালে দিয়া মাইর দিতা আসলাই নু। অখন ঘটনা অইছে, কার বাড়ি যাইতাম কইতাম না। কও না কেনে তুমি কও? না, আমি জানি নি, ও ম্যাগনেট কিগুর বাড়ি কইতে না নি তুই। মাতাইরা ওগুর লগে আবার, নানি? মাইর লাগলে বাঙ্গাই। আচ্ছা, দেখো। যাইতাম রে বউ, মতি মিয়ার বাড়ি, বদরপুরত। ও আল্লাহ। ইখান আমারে আগে কইলে কিতা অইলো অনে, হে? ওবায় ঘুররায়, ওবায় ঘুররায়, মাইনষর বাড়ির উন্দালেদি হামাইরায়। মানুষ যে অত বেকুব অইতো পারে, ইখান তো জানা আছিল না। মানে, কিতা বুঝাইতে চাইছে? তুমারে আগে কইছলাম নি, ই বেটার লগে মাতলেউ মাইর করমু। ওবা হুনো, কুন গাঁওত যাইতায়, কার বাড়িত যাইতায়, কার বাড়িত বিয়া, ইখান কইতায় না নি? ইখান বালা করি জানা থাকতো না নি? বাবা রে, ইনো আমার দুষ নায়। ও হে বিয়া লাগাইছে, আমারে ও মোবাইলো কইন্যা দেখাইছে। কইছে ম্যাগনেট না কিতা বুলে কইন্যার লগে ফিরি। ও হে তার মাতছে, আমি আর কইন্যার বাড়িও জানি না, কুন্তা জানি না, সব দুষ তো গুলামর। আল্লাহ রায়বারর। ইন্না। কইন্যা না দেখিয়া বাড়ি না চিনিয়া বিয়া অওয়া ঠিক? হায় রে যুগ, হায় রে যুগ, হায় রে যুগ। ইতা নায় রে বা সোনা, তুমি আর উল্টা কাকা মাত মাতিও না, বুঝছো? কইনারে তান বিয়া করতা পাগল অইছইন, বিষয় অইছে গিয়া ফেসবুকর মাঝে পাইছি, বদরপুরর মতিউর রহমান মতি মিয়ার বইনর লগে ম্যাগনেট। ও আমার চাচারে আমি সাজাই গুজাই লইয়া বার অইছি, বুঝছো নি? আর আমরা এক পর্যায়ে মাত কত অনলাইনো অইছি। কইনারে বিয়া করলে তো 50-60 লাখ টাকার মালিক আমরা। ওই, বাবা, নানি মাইতে গরু আইনে লই রে, আনতে কোটিপতি অই দিমু। নানি বাবা, বাবার বন্ধু। ওই, ঠিক কইছে, ঠিক কইছে। ওই, ওই, নেটো আমারে হে দেখাইছে যে সুন্দর ভাষণ দিছে। ও বাইকে আছো আমার বইনর খরিদ্দার, বইনর লগে আছে ম্যাগনেট পুরস্কার। কইন্যার লগে ম্যাগনেট পুরস্কার? ই কিতা কও বা? আমরার মতি চাচায় ম্যাগনেট কই পাইলা? অত মাততা রে পুত, অত মাততা। ইতা অনো গেলে বুঝবায় নে। অখন আন্ডারে ম্যাপ ট্যাপ তো জানে নি, আন্ডারে কইনা বাড়ি লইয়া আও, অনো বুঝবায় নে। ওই, ওটা তো, বিরিং বারিং তো। বিরিং বারিং তো। ও, তার লগে আয়। সে তোর ম্যাপে আয়। কায়দা, কায়দা ছাড়তো না, কায়দা ছাড়তো না, ড্রাইভার, ড্রাইভার। খালা, কিতা অইছে? খালা, কিতা অইছে? ও খালা, পানি আন, পানি, পানি, পানি। ও খালা, খালা। ও বুঝি, ও খালা, বুঝি। খালা, চা গো, কিতা অইছে? চিল্লাইস না বে। ইয়াল্লা, ইয়াল্লা, খালার মনে অয় গরমে প্রেশার হাই অইগেছে। ইয়া, মাথা বাইদি ধুমা উড়ে। সকাল আনতে পানি। এ, পানি আন বে। পানি আন, সকাল আন। ও খালা, খালা। যা রে, অলক্ষী দামান রে। মনো কর। এ, পানি দে। মাথা। ফট করি দে। আল্লাহ, আল্লাহ, আল্লাহ। হ্যাঁ। দেখেন, বেশি করে। ওই মাথা দি ধুমা ছুটে। আল্লাহ গো। বুঝছি, ইলা অইতো না, একটু দাও, একটু দাও। ও ভাই, ও ভাই। দে, দে, তুলি দে। ইয়া আল্লাহ। হায় রে, হায় রে, হায়, এমন কুন দামান্দর লগে? ইতা বুঝি অনলাইনর বিয়া। আমার বাপর গুতে ইতা হায় রে, অলক্ষী দামান রে। ও খালা, ও তো। ওই তো আইসা। মাথা ঠান্ডা অইছে। আইসা, আমার বোন ঠিক অইছে, আমার বোন ঠিক অইছে। মাথা ঠান্ডা অইছে, মাথা ঠান্ডা অইছে। আমি বিয়া বইতাম না। কিতা অইছে? আমি বিয়া বইতাম না। অনো বও, অনো বও। আমি বিয়া বইতাম না। আমি দামান আইলে কাটিলিমু, খুন করিয়া ছাড়মু। তুমি খুন করিও, কাটিও, আগে দামান্দরে আইবার দেও। আও, আও, একটু শান্তি অও। সোনা মাইনা, একটু শান্তি অও। ইয়াল্লা, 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 মানষে কিতা কইবো রে? ও মান সম্মান শেষ। শেষ। ও তারেক, আর দামান্দর বাড়িত যাইস না রে বা। আমার বইন কইলিমু। ওটা আগে কুল, ফট করি কুল, ফট করি কুল ওটা। ওটা কুল। ঠিক আছে মামা, আরো একটুতা সময় দেখিলাই, মাগরিবর সময় অই যার। আরো আধা ঘন্টা দেখিলাই, এর বাদে যদি আয় না, আমি এর এক শেষ দেখিয়া ছাড়মু। আমার বিয়া অইব, অইব কইয়া 10টা থাকি কাপড় পিন্দাইয়া রাখছে, আমি বিয়া বইতাম না। ও মাই, ও মাই, আল্লাহ খান মানো রে গো। বড় হান কান্দিও না রে গো বোন, কান্দিও না। তার নসিব খারাপ, নসিব খারাপ। তোমরা আমারে অত গরমর মাঝে শীত দিরায় কাপড় পিন্দাইয়া। আছেন বা? আল্লাহ, আল্লাহ। মেপে কিতা দেখ? তোর মেপ। ও মতিচ্চা, মতিচ্চা। ও ভাই, বারো যাও, বারো যাও। বড় কুটুম আইছো। তুমি কইনার বাড়ি এসে গেছো। ঠিক আছে তো, ঠিক আছে। ওয়ালাইকুম সালাম। আপনারার কাণ্ড জ্ঞান বলতে কুনতা নাই নি? এখন বাজের কয়টা? মাগরিবর আজান মনে হয় 2 মিনিট বাদে পড়বো। কই 11টার সময় আওয়ার কথা, আপনারা আইরা মাগরিবর অক্ত। ইয়াল্লা, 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 ইয়াল্লা। ও খালা। ও খালা। আজ জানে মারিলিমু। এখন সময় আছে নি বিয়ার? আচ্ছা। হ্যাঁ? ও খালা, ছাড়ো। টাইম টেবিল ঠিক না বিয়া করা। আচ্ছা গো, ছাড়ো গো, মাথার কিছু আছে, মারিলেই যায় গো। আমি জানি, আমি জানি, কোন দুর্ঘটনা ঘটবে। উঠো, উঠো। বক্কা জানু, বক্কা জানু, করলা কিতা আমরা নসারে? আমরা দামান্দরে করলা কিতা কই নাই? বিয়া হওয়ার আগে, তিন কথা কওয়ার আগে, ইলান যদি নানি আমরা দামানরে, তাইন যদি আক্রমণ করইন, নির্যাতন করইন, গলার মাঝে, শাসির মাঝে যদি ধরইন, তে বাকি জীবন চলবা কিলা? হ্যাঁ? আপনার রেডিও খান বন্ধ করবা নি? আপনে যে এক দুরা খালি মাততেউ আছইন, মাততেউ আছইন, আপনার আওয়ার কথা আছিল কয়টার সময়? কয়টা? কয়টাত আওয়ার কথা আছিল? 11টার সময়। 11টার সময়, এখন বাজের কয়টা? কয়টা? 6টা 10। উবাও। অফ যাউক্কা। ইনতা কি হিনো না তো যে ফাল মারলাম আর আইলা। কই আমরার এলাকার কই ইখান? আমরা লোকেশন মারি মারি মেপে আইছি। থামউক্কা। আপনে অনো থামউক্কা, আর মাতইন না জানো। এই যে কইনা দেখরা, ইগু ফুতুল খেলা না, ইগু একটা বিয়া। মনো করউক্কা 11টার সময় আওয়ার কথা আছিল, 12টা, 1টা, 2টা মানিয়া নিলো অনে। এখন বাজের 6টার সময় আপনারা আইরা, আর ইগু গাঁওর মানষে জানে না, ইগু বিয়া করি। আপনারা যে কাণ্ড করছইন, ইগু তো এর থাকি আরো বেশি পরিণতি হওয়া দরকার আপনারা। আপনারা একটা কথা হুনউক্কা, আর চিল্লাচিল্লি করইন না জানো, যেহেতু আমরা আইছি, এখন কিলান আমরারে বিদায় করতা, অউ মাত মাতউক্কা, বুঝছইন নি? আমার নেটওয়ার্কে সমস্যা করিছে না, আমি একটু রাস্তা বেড়াছেড়া লাগি গেছি, আর কিছু না। রাখো রে বা তোমার নেটওয়ার্ক, ইবা আছিল আমার বইন মরিয়া, তোমার তার লগে কুটুমিতা করাও ঠিক না মিয়া, তুমি তো যাও মিয়া। ইনো আমার কুনু দুষ নাই, কুটুমিতা কেনে করতা না? যা দুষ অইলো ঘর আইবারত, তার মেপে বুলে বেড়াছেড়া লাগাইছে। অইছে রে বা, তুমি কম মাতো, তুমি আর জাকি মারিও না। দামান অকলে মাতইন না বিয়াত, বুঝছো? একটু হায়া শরম রাখো। মুরব্বিরে কইরা, হুনউক্কা, তা রাগ গুছা বাদ দিলাউক্কা, যেহেতু আইছি, বুঝছো নি? সুন্দর করি বিয়াটা একটা শেষ করিয়া, আমরা বাচ্চাটা খাওয়াইলাউক্কা, রাইত অই যার, আমরা যাই, বিদায় দিলাউক্কা। ইতার মনো রাখইন না জানো, বুঝছইন নি? সব তো নিজর, সব নিজর না। ইতা মনো রাখইন না জানো। জি না, আপনারা যেলা অত সহজ মনো কররা, বিষয়টা অত সহজ নায়। ইলা মাফ করি দেওয়া অইতো নায়। তুরার লাগি আমার খালা কইয়া আসছিলাম, দুইবার ফিট অইছইন, মাথাত পানি উনি দিয়া খালারে ঠিক করছি। 11টা পর্যন্ত, 11টার সময় কাপড় পিন্দাইয়া এখন বাজে 6টা। আপনারা মানে আইতে কুনু একটা মানে জো করলা না, আইরা অখন আইয়া কইরা সবতা শেষ, ইলা শেষ অই যিবো নি? আমি ইতা মানি না। ওই তোর ভাই না, ও তো মাত মাতছি না। আমরা যখন আই অইছি না নি, কইনা বেটি ওরে দি আমার মাইজি। আমার মাইজি আন্ডে লেগে দিবে না নি? আরে, কি রে, ম্যাগনেট কইতে, কইনার ম্যাগনেট কইলে করে গু। রাখ, তোর ম্যাগনেট রাখ রে বা। হ্যাঁ? ওর সময় নাই দেবো। এক কাম করো, ওটা রাখ। আর কবুল টবুল কে কার আগে কইতা কইলাও। আইয়ে। ওবা, হাজি সাহেব, ওবা। ও তো উড়াতাড়া কেনে করো মিয়া? তোমার পয়সা দিয়ে আনছো না তাই? পয়সা দিয়ে আনছো না? তা কেনে করো? দুনিয়া গাইলতা। ঘটনা অইছে গিয়া, অখনো তারা রাগ গুছা ভাঙছে না, তারা অভিমান করিয়া বইতা। তারার আগে খুশ করি, এর বাদে আমরা কবুল করি, বুঝছো? আচ্ছা, আর শুনো অখন। কইরা আপনে তালই পড়ইন না বিয়াই পড়ইন, কুনু কিছু বুঝলাম না। কইনার কিতা আপনে? আরে বা, তালইও না, বিয়াইও নায়। আমি কইনার ছোট ভাই। ছোট ভাই নি আপনে? হয়। বিষয় অইছে গিয়া মুরব্বি সাব, আপনারে কই যেহেতু আপনে কইনার গার্জিয়ান, আমরা একটু বেড়াছেড়া খাইছি, বুঝছইন নি? আর ইতা অখন আর মন থাকি বাদ দিলাম। আমরা বেড়া খাইলাম না, ঘটনা অইছে গিয়া ওই যে ম্যাপ আছে, আমি আবার ম্যাপ ছাড়া আটি না। আমার এলাকার সবেউ জানে, আমি ম্যাপর মাপে মাপে আটি, বুঝছো? ম্যাপে প্রায় সময় দেখাইছে মোবাইলত 15 মিনিট বদরপুর, আবার প্রায় সময় দেখাইছে 30 মিনিট, আবার দেখাইছে 40 মিনিট, আবার দেখাইছে 10 মিনিট। ওবা থাকি ওবা থাকি, ও দেখো আপনার, আমরা ফাওয়া দিছে দেখো, ফাওয়া দিছে দেখো। সবর ফাওয়ার উপর অবস্থা শেষ, বুঝছইন নি? অখন আপনে কিলান কিতা করতা, আনতা করতা, কারণ আমরা বড় কষ্ট করি আইছি। আচ্ছা, ঠিক আছে, আমি সব তো মানে নিছি। অখন কিলা কিতা করতা অখান কও। ও তো আপনারা দিতা কিলা, আপনার আর বইন, বুঝছইন নি? কাজী সাব তো লগে, ঘরো নিয়া আস্ত করাইতা না বারে করাইতা? ঘরো করাই। হুনউক্কা, আমি এখান কথা কই, দুনিয়াত যত ধরনর প্রযুক্তি বার অইছে, সব মানুষর মেধা থাকি বার অইছে। তুমাতানর মেধা থাকতে ই ম্যাপ কিতা বা? তুমিতাইন জিকাইয়া জিকাইয়া তো বাড়িত আইতায় পারো। পয়লা যুদি আমারে জিকাইতায়, তে আমি লইয়া আই অই। অখান তো আমি কইলাম, হে নাতেং টেঙ্গা মানা করিয়া ওবায় থাকি ওবায় ফেকে টেকে লামাইয়া রাস্তা বায় লইয়া আয় না। ও তার ম্যাপর কথায় কথায় লইয়া আইয়া অত বড় বিড়ম্বনার মাঝে ফালাইছে। আহা, ই পুরানা মাত কেনে মাতরায় রে বা? ভাই, তরকারি যেমন খাইতায় পারো না, পুরানা মাত মাতলেও সব সময় যায় না, বুঝছো নি? অখন যেহেতু ইখানো নেটওয়ার্কর সমস্যা করছে, তার লাগি ম্যাপো ভুল অইছে, বুঝছো? ই মাত বাদ দিলাও, অখন কিলান কিতা করতা ও মাত মাত। কিতা মুরব্বি? দূরে, দূরে, দূরে। ও তো মাত পাইছি না। আগে আমারে কইনার লগর ম্যাগনেট কইছে। ও ম্যাগনেট, চকলেট খারু ভাইয়া। হ্যাঁ? ও বা মুরব্বি। হ্যাঁ। ই তো ম্যাগনেট নায় বা। ই তো আস্তা একটা ফাটা, আর কি, ই তো মানুষ। জি অয়, মানুষ তো। আমার যে মই, তান বড় ফুয়ার নাম ম্যাগনেট, ও তো ম্যাগনেট, ওই দেখউক্কা। ও মনাই রে, ও কিতা কইলে বে? কইলে নি কইনার লগে ম্যাগনেট বিড়ি? ও তার লাগি অত বুড়া কইনা বিয়া করার লাগি মন্তাজ আলী রাজি অইগেলা। তুই নি ডায়লগ দিলে, কইনার ভাইয়ে কইছে, "কে আছে আমার বইনর খরিদ্দার, বইনর লগে আছে ম্যাগনেট পুরস্কার।" ও নি ম্যাগনেট, অখন দেখা যায় গদা মারা ফুয়া এগু। ও মন্তাজ, মন্তাজ চাচা, তুমার পাওর জুতা খুললো। আর সবর সামনে আমারে সন্না উন্না থাবড়াইলা, উষ্টাইলা, বুঝছো? জুতা দি বাড়িয়াইলা। তারা যে বাটে অনলাইনো ছাড়ছইন ফেসবুকর মাঝে, কইনার লগে ম্যাগনেট ফিরি, আমি তো মনো করছি রে বা চাচা, তুমারে বিয়া দিলাইলে 50-60 লাখ টেকার মাল অইযিবো। ম্যাগনেট বেচিয়া তুমি আর আমি কুটিপতি চাচা, বুঝছো নি? কে জানে ও উলান দেওর গাড়ি অইবো, ম্যাগনেট ইগু তো মানুষ বাস্তা একটা ফাটাই, ইয়া মালিক। চাচা, যেহেতু আইছো খাইশ করি বিয়া করতায়, কিতা করবা? বিয়া করিলা, মার লগে ফুয়া ফুরি। এমনে মোটা সুটা আছে, লইলো, খাপ খাপ করাইবে। ওই আর কিতা করমু? যেহেতু বিড়ম্বনার মাঝে পড়িয়া আইছি, বিয়া তো আর করা লাগবো। ও তার লাগিও মানষে অনলাইন থাকি কুন্তা কিনতে চায় না। সব তার দুই নম্বরি। শেষমেশ মন্তাজ আলীও ঠগা খাইলা। ম্যাগনেট কইয়া, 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 কইয়া বউর লগে ফুয়া ফিরি।